사랑하는 어머니, 아버지께 오늘 저는 오래된 고삿길을 다시 걸었습니다. 논두렁 옆으로 풀들이 자라있고 그 사이로 반딧불이 하나가 날아다니더군요. 작고 조용한 빛이었지만 그 순간 제 마음속 어딘가가 환하게 밝혀졌습니다. 어릴 적 그 반딧불이를 따라 뛰어다니던 기억이 납니다. 여름밤 논둑길에서 반짝이던 작은 불빛은 제게 세상에서 가장 큰 보물이었습니다. 저는 그 빛을 손안에 담으려다 놓치기를 반복했고 잡았다 놓친 그 작은 빛이 제 눈에는 별보다 더 빛나 보였습니다. 그때 저는 별이 되고 싶었습니다. 서울에 가서 공부하고 큰 사람이 되겠다고 꿈꾸었습니다. 책만 열심히 파고들면 나도 언젠가 반짝이는 별이 될 수 있다고 믿었습니다. 하지만 그 꿈을 품은 제 손엔 늘 흙이 묻어 있었습니다. 엄마가 호미질을 하시던 밭에서, 아빠가 삽질을 하시던 논에서 저는 책을 들고 앉아 있었지만 결국엔 그 흙 속에서 자랐습니다. 책장 사이에도 흙먼지가 스며들었고 공책 귀퉁이에는 땀방울 자국이 남아 있었습니다. 저는 책을 보며 별을 꿈꿨지만 제 발밑 현실은 늘 흙이었습니다. 기억하시나요? 비 오는 날 젖은 책가방을 들고 집에 오던 저를, 아빠가 우산 들고 마중 나오셨던 날, 그날 아빠는 말씀하셨죠. 비 맞아도 마음은 젖지 말아라. 그 말이 지금까지 제 삶을 지탱해주는 문장이 되었습니다. 엄마는 늘 그러셨어요. 반딧불이는 어두울수록 더 밝게 빛난다. 그 말이 제 꿈을 지켜주는 등불이었습니다. 작고 보잘것없는 존재라도 누군가의 길을 밝혀줄 수 있다는 믿음. 그 믿음으로 저는 살아왔습니다. 하지만 그 시절 저는 너무 어렸습니다. 엄마 손에 굳은 살이 얼마나 깊었는지, 아빠 등이 왜 그렇게 굽었는지 그걸 몰랐습니다. 제가 별이 되겠다고 뛰던 그 시간 두 분은 땅에 별을 심고 계셨던 거죠. 우린 괜찮다. 너만 잘 되면 된다. 그 말 속엔 얼마나 많은 사랑과 희생이 담겨 있었는지 이제야 알게 되었습니다. 형은 늘 새벽마다 아버지를 따라 밭으로 나갔습니다. 아직 해도 뜨지 않은 시간, 닭이 울기도 전에 형은 고단한 눈을 비비며 낡은 지게를 짊어졌습니다. 학교에 가고 싶어도 집안 사정이 허락하지 않았습니다. 내가 집안 살림을 좀 거들어야 한다. 아버지 말씀 한마디면 그걸로 끝이었습니다. 누나는 공부를 좋아했지만 오래 다니지 못했습니다. 책보다는 바느질과 물 깃는 일에 더 많은 시간을 써야 했습니다. 어머니는 속으로 미안했을 겁니다. 책상 앞에 앉아있고 싶어하는 딸을 부엌으로 불러야 했으니까요. 그런데도 누나는 내색하지 않았습니다. 나는 괜찮아. 너라도 공부해. 그 말이 얼마나 가슴 아픈 양보였는지 그땐 알지 못했습니다. 막내 동생은 늘 제 낡은 옷을 물려 입어야 했습니다. 바짓단이 짧아져도 꿰매 입고 구두 밑창이 닳아도 종이를 덧대 신고 다녔습니다. 그런데도 그는 말했습니다. 형이 별이 돼야지. 우리 중에 누군가는 돼야 하잖아. 동생의 해맑은 미소 뒤에 숨어있던 체념을 저는 너무 늦게 깨달았습니다. 저는 공부를 계속했습니다. 부모님은 제게만큼은 책을 놓지 않게 하려고 더 많은 짐을 스스로 짊어지셨습니다. 하지만 제 마음은 늘 불안했습니다. 내가 이 집안에서 별이 될 수 있을까? 내가 빛난다 해도 그 빛이 과연 오래 갈 수 있을까? 공부를 하고 싶었지만 책값이 늘 문제였습니다. 교복이 해지면 그것조차 큰돈이었습니다. 친구들이 과외를 받을 때 저는 등잔불 아래에서 남이 쓰다 버린 참고서를 붙잡고 있었습니다. 책장에는 손때가 누렇게 묻어 있었고 밑줄은 다른 사람이 그어놓은 대로 따라가야 했습니다. 저는 스스로 길을 개척하는 게 아니라 누군가 지나간 흔적을 더듬어 공부하는 아이였습니다. 그 시절 저는 부모님을 원망하기도 했습니다. 친구들처럼 새 책을 사주지 못하는 아버지, 도시락 반찬이 늘 같은 어머니를 원망했습니다. 점심시간이면 도시락 뚜껑을 조심스레 열며 혹시 친구들이 볼까 부끄러워 고개를 숙이기도 했습니다. 김치 국물이 흘러 밥알이 붉게 물든 도시락을 슬그머니 닫아버린 날도 있었습니다. 왜 우리 집은 이럴까? 왜 나는 남들처럼 살 수 없을까? 그런 투정이 제 속을 채웠습니다. 하지만 지금은 압니다. 그 도시락에 담긴 보리밥과 김치 한 조각은
어머니의 몫을 덜어 제게 건네신 사랑이었고 아버지의 굽은 허리는 제게 별이 될 수 있도록 짊어진 짐의 무게였습니다. 그해 가을 아버지가 손을 다치셨던 일을 잊지 못합니다. 낫에 베어 피가 흐르는데도 일을 멈추지 않으셨습니다. 농사는 계절을 기다려주지 않는다. 그 한마디 뒤에는 내 아이들 굶주리게 할 수 없다는 간절함이 숨어 있었습니다. 어머니도 몸이 아픈 날에도 도시락을 챙기셨습니다. 열이 펄펄 끓는데도 아침마다 보자기를 풀어 도시락을 싸주셨습니다. 나는 괜찮다 하시던 그 목소리. 그날 저는 몰랐습니다. 그 도시락 속에 어머니의 건강과 몫이 담겨 있었다는 걸. 부모님은 늘 가슴 한켠에 무거운 짐을 안고 사셨습니다. 우리 아이가 별이 되지 못하면 다 내 탓이다. 그 자책이 두 분의 등을 더 굽게 만들었을 겁니다. 저는 별이 되겠다고 뛰어가면서도 부모님의 그 무거운 마음을 헤아리지 못했습니다. 세월이 흘러 저는 집을 떠났습니다. 부모님의 바람대로 별이 되고 싶었습니다. 어릴 적 반딧불이를 쫓으며 다짐했던 것처럼 도시로 가면 반짝이는 길이 열릴 줄 알았습니다. 하지만 세상은 제 예상보다 훨씬 차가웠습니다. 노력만으로는 넘을 수 없는 벽들이 있었습니다. 가난이 남긴 흔적은 어디서나 저를 따라다녔습니다. 친구들이 쉽게 누리는 것들이 제게는 늘 문턱이었고 장벽이었습니다. 밤마다 책상에 앉아 있어도 마음은 불안했습니다. 내가 과연 이 집안을 일으킬 수 있을까? 내가 정말 별이 될 수 있을까? 그 불안이 저를 잠 못 들게 했습니다. 그럴 때면 저는 또 부모님을 원망했습니다. 왜 나를 이런 집에 태어나게 했을까? 조금만 더 여유 있는 집안에서 태어났다면 내 꿈도 더 크게 자랄 수 있었을 텐데. 하지만 지금은 압니다. 부모님은 누구보다 저를 별로 만들고 싶어 하셨습니다. 그 길을 가로막은 건 부모님이 아니라 시대와 환경, 우리가 어쩔 수 없는 현실이었습니다. 그 사실을 깨닫는데 참 오래 걸렸습니다. 돌아보면 부모님은 늘 저보다 먼저 상처 입고도 웃으셨습니다. 아버지는 거친 손바닥을 옷자락에 훔치며 괜찮다, 괜찮다 하셨습니다. 어머니는 기침으로 목소리가 갈라지면서도 밥은 먹었니? 를 먼저 물으셨습니다. 그때는 몰랐습니다. 그 모든 말이, 그 모든 웃음이 저를 향한 가슴 저린 기도였다는 걸. 세월은 빠르게 흘러 이제 저는 부모님이 계시던 나이에 다다랐습니다. 도시에서 직장을 다니고 가정을 꾸리고 제 아이를 키우면서 저는 그제야 조금씩 알게 되었습니다. 별은 멀리 있어 손에 닿지 않지만 반딧불이는 가까운 어둠을 밝혀줍니다. 부모님은 제게 별을 주지 못했다고 스스로를 자책하셨을지 모르지만 사실은 누구보다 큰 빛을 주셨습니다. 저는 그 빛으로 길을 걸었고 넘어져도 다시 일어설 수 있었습니다. 그 빛이 없었다면 저는 어둠 속에서 길을 잃었을 겁니다. 이제 저는 그 빛을 다시 건네려 합니다. 제 자식에게, 제자에게, 후배에게, 그리고 언젠가 어두운 길을 걷는 누군가에게. 저는 별이 되지 못했습니다. 하지만 반딧불이처럼은 살 수 있습니다. 작지만 꺼지지 않는 빛으로. 두 분처럼 묵묵히 따뜻하게. 사랑하는 어머니, 아버지. 당신들의 흙 묻은 손, 굽은 허리. 그 모든 것이 제 삶을 일으켜 세웠습니다. 제가 미처 알지 못하고 원망했던 순간들조차 사실은 모두 사랑이었습니다. 감사합니다. 사랑합니다. 그리고 그 빛을 잊지 않겠습니다. 언제나 그리운 당신의 자식이. 들어주셔서 감사합니다. 구독하시고 오디오포시 여명의 드라마와 함께 해주세요.